Ah, fais attends. บ้านสัก Le vois comme ça, hein. บ้านสัก 26 27 28 29 Ah, 31. 29 29. On va faire comme ça. 29. Attends. 29, il y a là. Oui. 29 dans ta main, toi. 29 30 30 เนาะ อันนี้ 31. Oui, ça va faire dedans. 30. Il y a 30. 31 32 33 34. 34. Non, on va faire 35. 35 36 37 38 39 40 41 41 42 43 43 44 45 46 47 48 49 50 สักก่อน 50 51 52 53 บ่ 54 55 สักก่อน สัก 56 สักก่อน six สักก่อน sept สักก่อน sept 57 57 ถุง 57 Il y a combien ? 57 ถุง เป็นใบ 57 ถุง 57 อันนี้ดอก บ่รู้ว่าสิยัดลงได้จักถุงพี่น้อง เบิ่งเกิน อันนี้ดอกสิได้จักถุง เนี่ย อันนี้ดอก ใบสาม ใบผงใบนั่น ยาผงใบนั่นได้ 57 สี่ ห้า หก เจ็ด แปด แปด เก้า 10 11 12 13 14 15 16 17 18 19 โอ้ พอดีบ่ 20 20 ถุง แต่ว่าพี่น้อง Il y a encore de la place, on peut encore faire dedans. อุ้ย Attends, c'est fait après. พ่อใหญ่ว่ายังได้ใส่อีกอยู่ Alors, 20 et 57, hein. ยังใส่ได้อีกอยู่ พ่อใหญ่ว่า เดี๋ยวยายสิมี แต่ว่าถุงยาซองเล็กสิเบิดพี่น้อง แต่ว่ายายอบบ่ทันพี่น้อง เดี๋ยว โอ้ย จะแม่นปิดไว้เนาะ พ่อใหญ่ก็ได้ ได้ 57 ถุงแบบนี้ แต่ว่ายายอัดได้เยอะ ได้หลายกว่าทุกครั้งที่ยายอัดส่งจำหน่ายให้พี่น้อง รุ่นนี้ได้เยอะกว่าเก่าพี่น้อง ได้หลาย ยายให้หลายกว่าเก่า ส่วนมากมีแต่ลูกค้าเก่ายาย ยายส่ง ยายอัดหลาย เยอะ ได้หลายกว่าเก่า เยอะกว่าเก่า แต่ว่าซองเล็กเนี่ย เบิด ยายเบิด ซองเปล่านี่เบิด ยายบ่ทันได้ไปสั่งซื้ออีก ถ้าสั่งซื้ออีกก็อีกหลายมื้อ ยายก็เลยสิส่งเฉพาะส่ำนี้ไปก่อนเด้อพี่น้อง เพราะว่ารอเอารอบสอง ผู้ใดต้องการสิเอารอบสอง แต่ว่ายายอบนำบ่ทันจ้า เก็บอบนำบ่ทันเนาะพี่น้อง ถ้าผู้ใดบ่ได้ตกไปก็รอรอบสองเด้อจ้า ส่งช้าก็อย่าว่ากันเด้อพี่น้อง จ้า ให้ยายไปสั่ง ให้ยายเก็บเป็นรอบสองเนาะ ยายก็สิส่งไปเท่าที่ยายนับให้เบิ่งน่ะพี่น้อง ก็ขอขอบคุณหลายๆ เด้อจ้า ลูกค้าขาประจำยาย ส่วนมากสิคนเก่าสิหลายเนาะ ผู้เพิ่นเคยเอาไปกิน ผู้เพิ่นเคยเอาไปกินนำยาย เพิ่นก็ว่าดีพี่น้อง ดี วัณโรคก็หาย คือว่าลองเบิ่งแล้ว วัณโรคก็หาย ผู้ใดเป็นเบาหวาน ยายอยากให้กินนะพี่น้อง อยากให้กิน วิธีกินหรือจั่งใด ยายสิอัดคลิปเฮ็ดคลิปออกมาใหม่ ไปอยู่ในสวนในดง ป่าต้นฟันสิงโต สิเว้าให้พี่น้อง เอาไปส่งให้พี่น้องกินนำ แล้วก็ให้พี่น้องเบิ่งนำ บรรยายไปพร้อมอยู่ในป่าในดง อันฟันสิงโตพี่น้อง อากาศดีๆ เกิน ให้อากาศดี ให้พื้นเพิ่นแห้งๆ ป่าแห้งจักหน่อยเกิน เพราะว่าน้ำหมอกก็หลายจั่งซี้นะ เลยไปนั่งเว้าบ่ได้ เอาบรรยากาศเนี่ยเนาะพี่น้อง ยายก็สิมารายงานให้พี่น้องทราบส่ำนี้เด้อจ้า เท่าที่เห็นอยู่นี่สิเป็นรุ่นแรก รุ่นใหม่ รุ่นกะเก็บอบนำบ่ทันเนาะพี่น้อง ฝนก็ตกแน่จั่งซี้นะ ล่าช้าก็อย่าว่ากันเด้อจ้า แต่ก็ได้เด้อจ้าเด้อ ได้หลายกว่าเก่าพี่น้อง ยายก็ขอลาส่ำนี้เนาะจ้า มารายงานตัวส่ำนี้จ้า ขอบคุณสุผู้สุคนพี่น้อง สวัสดีค่ะ บ๊ายบาย พ้อกันคลิปใหม่พี่น้อง